내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 여러분 안녕하십니까? 문화, 심리, 사회, 연애 현상을 알려주는 상담심리학 박사 권영찬 교수입니다. 이번에는 노래하는 젊은 철학자 이찬원님에 대한 소식을 전해드릴까 합니다. 우리 트로 팬들을 위해서 기쁜 소식 알려드리도록 하겠습니다. 우리 영탁님, 이찬원님, 장민호님이 부류의 명곡 어버이날 특집을 맞이해서 우리 3대 천왕으로 방송에 나올 예정입니다. 그 소식 전해드리겠습니다. 감독 영탁, 이찬원, 장민호 부류의 명곡 어버이날 특집쇼 3대 천왕 출격합니다. 가수 영탁, 이찬원, 장민호 3대 천왕이 부류의 명곡에 뜹니다. 15일 뉴스원 취재 결과 영탁, 이찬원, 장민호는 오는 25일 예정된 KBS 이티비 부류의 명곡 어버이날 특집쇼 3대 천왕 녹화에 출격합니다. 영탁, 이찬원, 장민호는 지난 2020년 방송된 TV조선 미스터트롯에서 세븐을 차지하고 여전히 뜨거운 인기를 누리고 있습니다. 이에 이들이 올해 어버이날을 맞아 부류의 명곡에서 3대 천왕 특집을 꾸민다는 사실만으로도 많은 이몽이 집중될 전망입니다. 영탁, 이찬원, 장민호는 그간 다수 예능에서 남다른 예능감은 물론 다양한 퍼포먼스와 폭발적인 가창력으로 눈과 귀를 즐겁게 했던 무대들을 보여줬습니다. 재능과 끼가 넘치는 이들이 이번에는 어떤 곡들을 선곡해 3대 천왕 특집을 더욱 풍성하게 만들지 더욱 뜨거운 관심이 쏠립니다. 부류의 명곡은 여러 가수들이 다양한 장르의 명곡을 재해석해 부르는 프로그램으로 지난 2012년 방송을 시작해 현재까지 매주 토요일 안방에서 큰 사랑을 받아오고 있습니다. 지난달 5일과 19일에는 10%의 시청률을 기록하는 등 꾸준히 높은 시청률로 인기를 입증하고 있습니다. 한편 영탁, 이찬원, 장민호가 출연하는 부류의 명곡은 오는 5월 7일 방송이 될 예정입니다. 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 그대 울던 모습만 남아 비내린 강가에 연어떼처럼 그댈 찾아 떠나가겠어 돌이킬 수 없는 내 사랑 내 사랑은 지금 어디에 내가 얼마나 힘들게 됐는지 내 사랑은 지금 어디에 그대 울던 모습만 남아 그댈 찾아 떠나가겠어 소란한 밤 사이 별똥별처럼 내 사랑은 지금 어디에 내 맘에 콧받긴 방신 돌이킬 수 없는 내 사랑 그댈 찾아 떠나가겠어 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 꿈에 한 번 나오지 않아 그대 울던 모습만 남아 그댈 울던 모습만 남아 비내린 강가에 연어떼처럼 그댈 찾아 떠나가겠어 돌이킬 수 없는 내 사랑 내 사랑은 지금 어디에 내가 얼마나 힘들게 됐는지 내 사랑은 지금 어디에 그대 울던 모습만 남아 그대 울던 모습만 남아 그댈 찾아 떠나가겠어 소란한 밤 사이 별똥별처럼 내 사랑은 지금 어디에 내 맘에 콧받긴 방신 돌이킬 수 없는 내 사랑 그댈 찾아 떠나가겠어 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 꿈에 한 번 나오지 않아 돌이킬 수 없는 내 사랑 내 사랑은 지금 어디에 내가 얼마나 힘들게 됐는지 내 사랑은 지금 어디에 그대 울던 모습만 남아 그대 울던 모습만 남아 그댈 찾아 떠나가겠어 소란한 밤 사이 별똥별처럼 내 사랑은 지금 어디에 내 맘에 콧받긴 방신 돌이킬 수 없는 내 사랑 그댈 찾아 떠나가겠어 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 그대 울던 모습만 남아 비 내린 강가에 연어때처럼 그댈 찾아 떠나가겠어 돌이킬 수 없는 내 사랑 내 사랑은 지금 어디에 내가 얼마나 힘들게 됐는지 내 사랑은 지금 어디에 그대 울던 모습만 남아 그댈 찾아 떠나가겠어 소란한 밤 사이 별똥별처럼 내 사랑은 지금 어디에 내 맘에 콧받긴 방신 돌이킬 수 없는 내 사랑 그댈 찾아 떠나가겠어 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 꿈에 한 번 나오지 않아 그대 울던 모습만 남아 그대 울던 모습만 남아 그대 울던 모습만 남아 그댈 찾아 떠나가겠어 돌이킬 수 없는 내 사랑 내 사랑은 지금 어디에 내 사랑은 지금 어디에 내가 얼마나 힘들게 됐는지 내 사랑은 지금 어디에 내 맘에 콧받긴 방신 그대 울던 모습만 남아 돌이킬 수 없는 내 사랑 그댈 찾아 떠나가겠어 내가 얼마나 외롭게 했는지 돌이킬 수 없는 내 사랑 그대 울던가